আমি ভিক্ষা করি আমার মায় তারা খাওয়াইতাম চায় না। লেখাপড়ার ইচ্ছা করে ভাই, আমি যদি খেলাধুলা করি ভাই, তাইলে আমরার সংসার চলতো না ভাই। এমনকি আমরা ওজন মাপিয়া তার মাধ্যমে দিরাম। এই যে সিচুয়েশন যে একটা পার করে বা স্ট্রাগল যে একটা করিয়ার হে। এইটার উপর নির্ভর করে চলতেছে আর কি। ওজন মাপি ভাই, এটা তো আমরার পেট চলে ভাই। খুব কষ্ট করে ভাই খাই ভাই, এক বেলা খাইতে পারলে এক বেলা খাইতে পারি না ভাই। আমরার বাপ মারা যাওয়ার পরে ভাই, আমরা এমনে 1-2 মাস খুব কষ্টে আছলাম ভাই। পরদিনকা এটা এক ভাই দিছে ভাই, অনকা এটা তো যত ভাই আমার মারটা এনে দেয় ভাই, পরদি ওই টেকা দিয়ে চলে ভাই। করে ভাই, অনকা তো আমি লেখাপড়া করি ভাই, তাইলে আমার বইন মার মুখো ভাই ভাত উঠতো না ভাই। অনকা ভাই লেখাপড়া না করে ভাই, আমি এটা কথায় লেখাপড়ার ইচ্ছা করে ভাই। অনকা লেখাপড়া না করে ভাই, আমি ওজন মাপি। বৃষ্টি আইলে তো ভাই, বৃষ্টির মাঝে বওন যাইতো না ভাই, বাসার জায়গা ভাই। আমরা দুই ভাই দুই বোন, আর আমার নানি, আমার মা। জি। এই ছয়জনের মাঝে কাজ করে কে? আমি ভাই। কারণ 100-200 ভাই। এই টাকায় হয়নি সংসার চলে? চলে না ভাই, একটু হালকা হালকা চলে ভাই। আমিও ভাই, আমরা থাকতে আমার মা কাম করতে গেল। আমি যদি খেলাধুলা করি ভাই, তাইলে আমরার সংসার চলতো না ভাই। ভাই, লেখাপড়া যদি করি ভাই, তাইলে ইটার খরচা তো নয়, আমরার সংসার চলতো না ভাই। না ভাই, আমি ভিক্ষা করতাম চাই না ভাই। আমি ভিক্ষা করে আমার মায় তারা খাওয়াইতাম চাই না ভাই। আমি চাই একটা ছোটো মোটো ব্যবসা করে ভাই খাইতাম। প্রত্যেক দিন ভাই এমনে 100-200 হয়। তোমার নাম? সুহান, বয়স 12 ভাই। বাসা? আম্বরখানা ভাই। জি। এনে কতদিন থাকি ওজন মাপো? কারণ 1 বছর হয়। এই জিনিসটা হাছা কথা যেখান খুব দুঃখজনক আমরার লাগিয়া। কারণ আমরা দেশর প্রথম অবস্থায় যে মৌলিক অধিকার যেগুলা, এগুলা যদি দেওয়া অই যায়, যেমন খাদ্য, বস্ত্র, চিকিৎসা, শিক্ষা, এগুলা যদি দেওয়া অই যায়, তাইলে তো তারার এইগুলার মানে করা লাগলো না। মানে আমার যতটুকু ধারণা, অইলে হাছা কথা যেখান আমরা তো তারা ভিক্ষাও খুঁজের না, আমরা তারা একটা জব প্রতিষ্ঠানের মতো একটা বইছে লইয়া, এমনকি আমরা ওজন মাপিয়া তার মাধ্যমে দিরাম, ওলাও। আমরা চাইরাম যে ওগুলাও দরিদ্রতা যে একটা আছে, ও হারটা আমরার শেষ হোক, আর মিডল ক্লাস বা উপরে দিয়া উঠুক, যেগুলো দেশও একটু উন্নত হোক। তো এমনি আইয়া জাস্ট মাপাইছি আমরা, বলে আমি জানি না যে তার এই যে সিচুয়েশন যে একটা পার করে বা স্ট্রাগল যে একটা করিয়ার হে। আল্লায় তো সবরে তৌফিক দেইন না, যারারে আল্লায় তৌফিক দিছইন, আমি চাই যে মানুষ ইলা আইয়া যদি মন ভালো হয়, তারার পাশে আইয়া দাঁড়াউক্কা। আর আমরারও যারা যারার আল্লায় দিছইন তৌফিক, সব পাশে দাঁড়াইতাম ইনশাআল্লাহ। বেশি অংশ এই ছেলেটা এখানে পাল্লা লইয়া বয়, বইয়া মানুষজন আইয়ে, আমরা দোকানের সামনে থাকে, দেন আমরা দোকান খুলি, হ্যাঁ, ও ছেলেও আইয়ে, এইটার উপর নির্ভর করে চলতেছে আর কি। যাতে মানুষ একটু সাহায্য করে, হ্যাঁ, চলতেছে, লেখাপড়া বাদ দিয়ে এটার উপর নির্ভর চলতেছে।